మన కోడిని 21 రోజులు పొదిగేసిన తర్వాత కీచ్ కీచు అని సౌండ్ వినిపించింది. ఆ సౌండ్ ఎక్కడి నుండి వస్తుందని ఆతృతగా వెళ్లి చూస్తే మన కోడి దగ్గర నుండే వచ్చింది. నేను నెమ్మదిగా కోడిని లేపి చూశాను. అయ్యో ఫ్రెండ్స్, గుడ్లు పగిలి చిన్న పిల్లలు బయటికి వస్తున్నాయి. ఆ క్షణం నాకు ఎంత సంతోషం వచ్చిందో చెప్పలేను. ఈ తొలసూరు పెట్ట మొత్తం 17 గుడ్లు పెట్టింది. అందులో 2 పగలగొట్టింది. మిగతా 15 గుడ్లలో నుంచి 9 పిల్లలు బయటికి వచ్చాయి. మిగతా 6 గుడ్లలో నుంచి పిల్లలు రాలేదు, కానీ ఈ 9 చిన్న ప్రాణాలు బయటికి రావడం చాలా ఆనందంగా అనిపించింది. చూడండి ఫ్రెండ్స్, ఎంత ముద్దుగా ఉన్నాయో. చిన్నగా ఉన్నప్పుడు ఇంకా చాలా క్యూట్ గా ఉంటాయి. మీకు ఇవి ఎలా అనిపించాయో కామెంట్ లో చెప్పండి. ఇలాంటి పెట్స్ వీడియోస్ ఇష్టం అయితే లైక్ చేసి మన ఛానల్ కి సపోర్ట్ చేయండి.